전기를 전혀 쓰지 않는데 방 전체가 환하게 밝아집니다. 이 장치는 튜브형 태양광 조명으로 지붕 위 유리돔이 햇빛을 모아들이고 그 빛을 그대로 실내로 전달합니다. 특수 반사 튜브를 따라 이동한 빛은 거의 손실 없이 내려오고 천장의 디퓨저를 통해 눈부심 없이 고르게 퍼집니다. 이 과정에서 자외선은 99% 이상 차단되기 때문에 안전합니다. 더 놀라운 점은 낮에 모은 에너지로 밤에도 사용 가능하고 리모컨으로 밝기 조절까지 된다는 점입니다. 하루 종일 자연광을 사용할 수 있는 구조입니다. 가정집은 물론 체육관 같은 대형 공간에서도 활용되며 친환경 조명으로 주목받고 있습니다. 여러분 집에도 하나 설치해 보시죠.